މަސްކޮޅުގަ އެއްޗެއް ގޮއްވާލި މައްސަލަޔާ ގުޅިގެން، ރިޔާސީ ކޮމިޝަނުން ހޯދަން އިއުލާންކުރި މީހުންގެ ތެރޭގަ ހިމެނޭ ހާލިފް މުރާދު ވައިޖެހޭގޭ މުހައްމަދު ވިޝާމް ހޯދަން އިންޓަޕޯލުން ރެޑް ނޯޓިސް ނެރެފި. އެމްޑީޕީގެ ޗެއާޕާސަންގެ ނާއިބް އަލީ ޝިޔާމް މިއަދު 2:30އަށް ޕޮލިހަށް ހާޒިރުވާން އަންގައިފި. މިންޖުވާ މުޒާހަރާއާ ގުޅިގެން ރައްޔިތުންގެ ސަލާމަތާ ރައްކާތެރިކަން ކަށަވަރުކުރުމަށް ފުލުހުން ހިންގި އޮޕަރޭޝަންގަ ހަރަކާތްތެރިވި ސްޕެޝަލިސްޓް އޮޕަރޭޝަންގަ ބައިވެރިވެފައިވާ ފުލުހުންގެ ގާބިލްކަމާ ހުނަރުވެރިކަން ވަރަށް ފުރިހަމައަށް ދިވެހި ރައްޔިތުންނަށް ދައްކުވައިދީފައިވާކަމަށް އިންޓާނަލް ސެކިއުރިޓީ ކޮމާންޑްގެ ހެޑް، ޗީފް ސުޕްރިންޓެންޑެންޓް އޮފް ޕޮލިސް ހަމްދޫން ރަޝީދު ވިދާޅުވެއްޖެ. އިންޑިއާގެ ޗެންނާއިއަށް ބޯކޮށް ވާރޭވެހި ފެންބޮޑުވުމުގެ ސަބަބުން ޗެންނާއީގެ ޔުނިވާސިޓީއެއްގަ ކިޔަވަމުން އަންނަ ދިވެހި އަންހެން ދަރިވަރު އެ ޔުނިވާސިޓީގެ އެހެން ދަރިވަރުންނާއެކު އެހެން ސަރަހައްދަކަށް ބަދަލުކޮށްފި.